3부가 시작되었습니다. 용량이 또 없어가지고 결국엔 게임을 지웠죠. 벌써 2개째 지웠어요. 이거 찍느라고. 이거 하나 때문에. 한번 롤을 해보세요. 이 상태를 좀 올리고 올까? 올리고. 잠깐만! 해야 돼. 이게 올릴 때 타이밍이 제일 중요하다고 하는데 과연 제가 하는 타이밍이 맞을까요? 맞을까요? 그것만 하면 안 돼. 이거 다 들어야 돼. 다 들어야 된다고. 여러분 그러면 일주일 있다 만나요.